ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ މައިގަނޑު ސިޔާސަތުތަކުގެ ތެރޭގަ ހިމެނޭ އެއް ސިޔާސަތަކީ، މަސްތުވާތަކެއްޗަށް ހުޅުވި ދޮރުތައް ބަންދުކުރުން. 2008 ވަނަ އަހަރާ، 2013 ވަނަ އަހަރާ އަދި 2018 ވަނަ އަހަރުވެސް އެމްޑީޕީން އެ އެކުލަވާލި މެނިފެސްޓޯތަކުގައި ސާފުކޮށް ބަޔާންކުރާ އެއް ކަމަކީ، ދިވެހި ޒުވާން ޖީލުތައް މަސްތުވާތަކެތީގެ ޝިކާރައަކަށް ވެ، އެ ޖީލު ހަލާކުވެ ނެތި ދިޔުމުން ސަލާމަތްކުރުން. މަސްތުވާތަކެތި ޓްރެފިކްކޮށް، އޭގެ ވިޔަފާރި ކުރާ ފަރާތްތައް ހޯދާ، އެފަރާތްތަކަށް އަދަބު ދެވޭނެ ހަރުދަނާ ނިޒާމެއް ގާއިމްކޮށް، އެ ސިޔާސަތު ތަންފީޒު ކުރުން. އެހެންނަމަވެސް، އިސްވެ ދެންނެވި ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ސިޔާސަތާ ދިމާ އިދިކީއްޔަ ސަރުކާރުން ވަނީ މަސްތުވާތަކެތި ޓްރެފިކް ކުރާ ބިދޭސީންނަށް ފަސޭހަކަމާއެކު ބިރެއް ނެތި އެ ވިޔަފާރި ކުރެވޭނެ ގޮތަށް، އަދި އެ ވިޔަފާރިއަށް ހިތްވަރު ލިބޭނެ ގޮތަށް ސިޔާސަތު ކަނޑައަޅާ ދިވެހި ސަރުކާރުގެ ގެޒެޓްގަ ޝާއިޢުކޮށްފަ. ގަވާއިދު ނަމްބަރު 2023/R-58، ވައިގެ މަގުން ދިވެހިރާއްޖެ އަންނަ ބިދޭސީއަކު ދިވެހިރާއްޖެއަށް މަސްތުވާތަކެތި އެތެރެކުރަން އުޅޭކަމަށް ޝައްކު ކުރެވޭ ހާލަތްތަކުގަ އެފަރާތްތަކާ މެދު އަމަލުކުރާނެ ގޮތުގެ ގަވާއިދުގެ ނަމުގަ 26 ޖެނުއަރީ 2023 ވަނަ ދުވަހު ގަވާއިދު ވަނީ ޝާއިޢުކޮށްފަ. އިސްވެ ދެންނެވި ގަވާއިދު 26 ޖެނުއަރީ 2023ގަ ޝާއިޢުކޮށްފަ ވަނިކޮށް، 6 ފެބްރުއަރީ 2023 ދުވަހު ގަތަރުގެ ދޯހާއިން ރާއްޖެއައި އުމުރުން 23 އަހަރުގެ އަންހެނެއްގެ ލަގެޖްގަ މަސްތުވާތަކެތި ރައްކާކޮށްގެން ގެނެސްފައިވާ ކަމަށް ޝައްކު ކުރެވިގެން ބެލިއިރު، މަސްތުވާތަކެތި ފެނިފައިވާ ކަމަށާ، އޭނާ އެތެރެކުރި 2.6 ކިލޯގެ އެއީ މަގުމަތީ އަގުގެ 7.5 މިލިއަން ރުފިޔާގެ އަގުހުރި މަސްތުވާތަކެތި ކަސްޓަމްސްއިން އަތުލައިގެން ކަމަށާ، އެ ގެނައި މީހާ ރާއްޖެ އެތެރެވިޔަ ނުދީ ފޮނުވާލާފައިވާ ކަމަށް މޯލްޑިވްސް ކަސްޓަމްސް ސަރވިސްއާ ހަވާލާދީ ނޫސްތަކުގަ ރިޕޯޓްކޮށްފައިވޭ. އަދި އެ މަސްތުވާތަކެތި ޓްރެފިކް ކުރި މީހާ އަނބުރާ ފޮނުވާލާފަ ވަނީ ގަވާއިދު ނަމްބަރު 2023/ރ-58، ވައިގެ މަގުން ދިވެހިރާއްޖެ އަންނަ ބިދޭސީއަކު ދިވެހިރާއްޖެ މަސްތުވާތަކެތި އެތެރެކުރަން އުޅޭ ކަމަށް ޝައްކު ކުރެވޭ ހާލަތްތަކުގަ އެފަރާތްތަކާ މެދު އަމަލުކުރާ ގަވާއިދުގެ ދަށުން. ގަވާއިދު ނަމްބަރު 2023/ރ-58 މިހާރު އޮތް ގޮތުން ރާއްޖެއަށް ފަސޭހަކަމާއެކު މަސްތުވާތަކެތި ޓްރެފިކް ކުރުމުގެ ފުރުސަތު އެވަނީ ހުޅުވާލާފަ. އަދި ޓްރެފިކަރުންނަށް އަދަބެއް ލިބިދާނެ ކަމުގެ އެއްވެސް ބިރެއް ނެތި އެ ވިޔަފާރި ކުރުމަށް އެވަނީ މަގުފަހިވެފަ. މިކަމުގެ ސަބަބުން މަސްތުވާތަކެތީގެ ވިޔަފާރި ކުރާ ބޮޑެތި ނެޓްވޯކްތަކުން ރާއްޖެއަކީ އެ ވިޔަފާރީގެ މަންޒިލަކަށް ހަދާ، ދައުލަތާ ރައްޔިތުން ނުރައްކަލުގެ ތެރެއަށް ވައްޓާލުމުގެ ފުރުސަތު ހުޅުވިގެން ދާނެ. ގާނޫނު ނަމްބަރު 17/2011 މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނުގަ ބުނެފަ ވަނީ، މަސްތުވާތަކެތި ޓްރެފިކް ކުރަން އުޅުމަކީ، ނުވަތަ ޓްރެފިކް ކުރަން އެހީތެރިވުމަކީ، ނުވަތަ ޓްރެފިކް ކުރުމުގަ އެއްވެސް ސިފައެއްގަ ބައިވެރިވުމަކީ ކުށެއް ކަމުގަ. އަދި އެ މަސްތުވާތަކެއްޗެއްގެ ބާވަތަށް ބަލާ އެންމެ ބޮޑު އަދަބުގެ ގޮތުގަ އުމުރަށް ޖަލަށްލުމާއެކު 10 މިލިއަން ރުފިޔާއިން ޖޫރިމަނާ ކުރުން ވެސް އެ ގާނޫނުގަ ހިމެނޭ. ގާނޫނުން ކުށާ އަދަބު ކަނޑައަޅާފައިވާ ކަމެއް ނަފީވާ ގޮތަކަށް، ގަވާއިދެއް ހަދާ އެ ގަވާއިދު ތަންފީޒު ކުރުމަކީ ގާނޫނީ ގޮތުން ކުރެވޭނެ ކަމެއް ނޫން. ވީމާ ގަވާއިދު ނަމްބަރު 2023/ރ-58، ވައިގެ މަގުން ދިވެހިރާއްޖެއަށް އަންނަ ބިދޭސީއަކު ދިވެހިރާއްޖެއަށް މަސްތުވާތަކެތި އެތެރެކުރަން އުޅޭ ކަމަށް ޝައްކު ކުރެވޭ ހާލަތްތަކުގަ އެފަރާތްތަކާ މެދު އަމަލުކުރާނެ ގޮތުގެ ގަވާއިދުގައިވާ ގާނޫނު ނަމްބަރު 17/2011 މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނާ ތައާރަޒުވާ ބައިތައް އުނިކުރުމަށް ސަރުކާރަށް ގޮވާލާ، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 170 ވަނަ މާއްދާގެ ދަށުން މި ކުއްލި މައްސަލަ އަޅުގަނޑު ހުށަހަޅަން.